بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމަފުޅުން ފަށަމެ. إذا زلزلت الأرض زلزالها. ބިންގަނޑު އޭގެ އެންމެ ފަހުގެ ހެލިގަތުމުން ހެލިގެންފި ހިނދެއް. وأخرجت الأرض أثقالها. އަދި އެ ބިންގަނޑު އޭގެ ބުރަތައް، އެބަހީ ބިމުގެ އަޑީގަ ވަޅުލައިފައިވާ ޚަޒާނާތަކާ ކަށްތައް ނެރެ އުކާލައިފި ހިނދެއް. وقال الإنسان ما لها. އަދި އެ ބިންގަނޑަށް އެވަނީ ކީއްހެއްޔޭ އިންސާނާ ބުނެފި ހިނދެއް. يومئذ تحدث أخبارها. އެ ދުވަހުން އެ ބިންގަނޑު އޭގެ ޚަބަރުތަކުގެ ވާހަކަ ދައްކާނެތެ. بأن ربك أوحى لها. އެއީ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އެ ބިމަށް އެކަން އިލްހާމް ކުރެއްވީތީ. يومئذ يصدر الناس أشتاتا ليروا أعمالهم. އެ ދުވަހުން މީސްތަކުން ތަފާތު ބައިބަޔަށް ދާނެތެ. އެއީ އެއުރެންނަށް އެއުރެންގެ ޢަމަލުތައް ދެއްކެވުމަށްޓަކައި. فمن يعمل مثقال ذرة خيرا يره. ފަހެ ޒައްރެއްގެ މިންވަރު ވިޔަސް ހެޔޮކަމެއް ކޮށްފި މީހާ އޭނާ އެކަން ދެކޭނެތެ. ومن يعمل مثقال ذرة شرا يره. އަދި ޒައްރެއްގެ މިންވަރު ވިޔަސް ނުބައިކަމެއް ކޮށްފި މީހާ އޭނާ އެކަން ދެކޭނެތެ.